네, 저는 오늘 본 말씀 통하여서 우리 심음과 거둠이라는 말씀으로 우리 함께 말씀 우리 나누기를 원합니다. 여러분, 오늘 우리가 이 땅 가운데 여러 가지 우리 생활 속에서 중요한 진리가 있지만 우리 기독교뿐만 아니라 우리의 생활의 모든 우리의 생명을 연장시켜주는 중요한 원리가 있는데, 그게 바로 심음과 거둠이라는 것입니다. 봄에 심고 가을에 거두고, 그리고 거둔 열매를 통하여서 오늘 우리의 생명이, 우리 모든 인생들의 생명이 지속되어 줄 수 있는 것이죠. 그래서 성경에서도 우리 말씀하는 가장 중요한 원리 중에 하나가 뭐냐면, 심는 게 없으면 거두는 것도 없다는 것입니다. 그리고 심는 것이 있기 때문에 거두는 것이 있게 되어지는 것이고, 그 거두는 것의 열매를 우리가 누리게 되는 것이다 라고 말씀을 해주고 있는 것입니다. 오늘 그렇기 때문에 우리가 이 땅에서의 삶 속에서 중요한 것이 심음과 거둠이라고 할 수 있는 것처럼, 마찬가지로 여러분, 앞으로 우리 믿는 믿음의 백성들이 아는 것 중에 하나가 뭐냐면, 이 땅의 삶이 끝나는 것이 아니라 우리에게는 또 다른 삶이 있다. 이 땅에서의 물질적인 삶이 있는 것뿐만이 아니라 이 물질적인 삶이 끝나고 이것으로 모든 것이 사라지고 끝나는 것이 아니라 영적인 삶이 있는데, 영적인 삶은 영원한 것이다. 이것을 우리 기독교는, 우리 믿는 믿음의 성도들은 믿고 그와 같은 것들을 받아들이고 살아나가고 있습니다. 그러면 이 심고 거두는 이 원리가 이 땅에서만 그러면은 적용되는 것인가? 그렇지 않다는 것입니다. 영원한 세계 가운데서도 우리가 지금 사는 이 땅에서 무엇을 심는가에 따라 영원한 세계에서 어떤 것인가를 거두게 된다. 그렇기 때문에 이 땅에서 우리는 바른 것을 심고 그 영원한 나라에서 영원한 것들을 거둘 수 있는 자들이 되어야 한다라고 말씀을 해주고 있는 것입니다. 오늘 그래서 사도 바울은 갈라디아서에서 본문 말씀을 통하여 이렇게 말씀하십니다. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고, 성령을 위하여 심는 자는 성령으로부터 영생을 거두게 될 것이다 라고 말씀하고 있습니다. 그래서 하나님이 보시기에는요, 우리 인생들이 두 부류로 보여질 수 있다는 것입니다. 첫 번째 부류는 어떤 부류의 사람입니까? 육체를 위해서 심는 것을, 육체를 위해서 심음으로 말미암아 썩어진 것을 거두는 자들. 또 다른 자들은 하나님 앞에 우리 축복과 영생, 영의 것을 심음으로 말미암아 축복과 생명의 것을 거두는 자들. 하나님 앞에서는 두 종류의 사람밖에 없어요. 우리가 볼 때는 많은 여러 가지 다른 종류의 삶의 모습들이 보이지만, 질적으로 보자면은 육신의 것을 심는 자, 영의 것을 심는 자. 육신의 것을 심는 자는 썩어질 것을 거두고, 어디에서? 그 하나님 앞에서, 영원한 나라에서. 그리고 영의 것을 심는 자들은 영생의 것들, 생명의 것들을 거두는 자들이 될 것이다 라고 말씀해 주고 있습니다. 그래서 여러분, 오늘 우리가 한 해를 마무리합니다. 그 새로운 한 해를 우리가 눈앞에 두고 있습니다. 이때 우리가 하나님 앞에 다시 한번 정리해 보자는 것입니다. 우리의 삶을 되돌아보자는 것입니다. 어떤 것을요? 무엇을 심었는가? 그리고 앞으로 나는 무엇을 심을 것인가? 오늘 그래서 우리가 어떤 것들이 썩는 것이고 어떤 것들이 영생의 것들인가? 첫 번째, 저와 여러분들이 영생의 것을, 생명의 그런 열매를 거두기 위해서는 첫 번째, 육체를 자랑하지 말고 육체를 위해서 심지 말아야 한다. 육체를 자랑하지 말고 육체 것들을 심는 자들이 되어서는 안 된다라고 말씀을 하고 있습니다. 그럼 도대체 뭐가 육체의 것들이냐? 오늘 갈라디아서 6장 12절 13절에 이렇게 말합니다. 무릇 육체의 모양을 내려 하는 자들이 억지로 너희에게 할례를 받게 함은 그들이 그리스도의 십자가로 말미암아 박해를 면하려 함뿐이라. 할례를 받은 그들이라도 스스로 율법은 지키지 아니하고 너희에게 할례를 받게 하려 하는 것은 그들이 너희의 육체로
자랑하려 함이라. 그러니까 내 육체를 위해서 심는 게 뭔지 알기 위해서는요, 여러분, 저와 여러분들이 일상생활 가운데서 뭘 지금 자랑하고 있는가, 한번 그것을 살펴보면 나는 지금 무엇을 심고 있는가, 무엇을 향하여 나아가고 있는가를 알 수 있다는 것입니다. 사도 바울이 있는 가운데서도요, 자랑하는 것들이 있었다는 것입니다. 근데 그들은 뭘 자랑하려고 했다는 거예요? 육체를 자랑하려고 하는 것이었다라고 얘기를 하고 있습니다. 네, 여러분, 오늘 우리 믿는 하나님의 백성들이 알아야 되는 것은요, 그럼 우리 하나님의 사람으로서 이 땅 가운데서 우리가 누리는 것들, 우리가 이 생활 속에서 우리가 편리하게 생활을 추구해 나가는 것, 이런 것들을 갖다가 우리 누려나가는 것이 잘못된 것인가? 그것은 아니라는 것입니다. 문제는 무엇이냐면, 무엇을 자랑하는 동기로서 나는 지금 그것을 해나가고 있는가? 여러분, 먼저 우리가 이 세상에서 세상 사람들이 추구하는 그 기준에 맞춰 살아나가다 보면은요, 어쩔 수 없이 육체 것들을 자랑할 수밖에 없는 방향으로 나갈 수밖에 없습니다. 세상이 자랑하는 것들은 무엇입니까? 육신의 정욕, 안목의 정욕, 이생의 자랑의 것들입니다. 내 육신에 요구하는 것들을 갖다가, 그래서 여러분 한번 어려서 한번 우리가 그 일반 세간에 나가면서 친구들과 어울리면서 어려서는 무엇들을 자랑하는지 아십니까? 가장 원초적인 것들부터 자랑을 해요. 누가 힘이 제일 셌냐? 나중에 좀 나이가 들고 친구들하고 어울려서 세상에서 이렇게 사회생활을 하다 보면 누가 더 뭐가 세냐? 많은 지식이 있느냐? 또 심지어는 술자리에서는 누가 더 많이 마시는, 누가 더 술이 세냐? 뭐 그런 것들을 자랑합니다. 여러분, 제가 한 번은 그 멕시코에 있는데 한 번은 한 장로님이 구두를 선물을 주셨어요. 구두를 선물을 주셨는데 그 선물을 주시면서, 근데 목사님, 이게 진짜가 아닙니다. 그러니까 어떤 마르카가 있는데 어떤 제품인데 진품은 아니니까 오해하지는 말아주시고, 너무 오해하지 말아주세요, 그러시라고요. 근데 저는 그때 무슨 마크가 제품이 뭐가 더 좋은 건지 나쁜지 그거에 대한 감각이 없을 때였어요. 근데 그 구두를 그냥 구두에 주시니까 감사합니다 하고 받고 한국을 나갔거든요. 그 신발을 신고 구두를 신고 이렇게 나는 아무 느낌 없이 나갔는데 갑자기 어떤 분이 보더니 눈이 땡그레지더라고요. 그래서, 아니, 선교사님, 아주 좋은 구두를 신으셨네요. 근데 나는 몰랐어요. 나중에 보니까 그 제품의 그 마크가 아주 명품 마크였던 거예요. 근데 짝퉁이었던 거죠. 근데 아주 잘 만든 짝퉁이었나 봐요. 근데 그걸 보는데 아주 그냥 굉장히 대단한 것처럼 분위기가 휩쓸리더라고요. 그러니까, 이런 걸 진짜로 이렇게 걸치고 신고 다니시는 분들은 어깨에 힘이 들어갈 만한 이런 분위기가 있는 거구나. 그러니까 여러분 보세요. 그런 걸 갖다가 사회에서, 일반 생활 속에서 그런 어떤 대우라든가 어떤 바라보는 그 언어라든가 대하는 자세가 달라지더라는 거예요. 그러니까 어떤 것이, 이런 걸 하면 좋은 대우를 받는구나, 인정을 받는구나, 사람들이 어떤 뭔가 굉장히 치켜 세워주는구나, 이런 분위기로 나가다 보면 어떤 마음이 들어요? 그런 거를 자꾸 추구하게 되고, 이런 게 있어야만 대접을 받는구나 하고 더 누리게 되고, 그러면 뭐가 좋아져요? 사실 기분이 우쭐해지는 마음이 있다라는 것입니다. 그러다 보니까 뭘 자랑해요? 나는 뭐가 있다, 나는 무엇을 누린다, 나는 더 많은 지식이 있습니다, 나는 더 많은 것을 누리고 있습니다, 나는 더 좋은 것을 가지고 있습니다. 이런 것들이 뭐가 되는 거예요? 육신의 정욕, 안목의 정욕, 나중에는 이생의 자랑은 뭡니까? 명예라든가 권세라든가. 그래서 여러분, 그 어떤 배지를 하나 딱 달고 이것이 사람들 앞에, 이 배지가 보면은 저 사람은 대단한 사람인가 보다. 제가 한 번은 또 한국 선교대회 나가면 선교사님들한테 배지를 줍니다. 한국에는 장로들, 여의도 순복음교회는 워낙 크다 보니까, 또 워낙 성도들이 많다 보니까 장로님들은 장로님 배지가 있고, 집사님들은 집사님 배지가 있고, 우리 선교사들도 배지를 줘요. 선교사들은 선교사 배지가 있습니다. 근데 그 모양이 약간 무슨 배지를 딱 하고 나가니까, 한 번은 여의도에 그 배지, 선교사 배지를 달고 행사 참석하고 배지를 아는 거예요. 양복 입은 상황에서
금배지를 달고 색깔은 금색이니까 그때 여의도에 딱 그 공원에 이렇게 나갔는데 마침 학생들이 그 야외 무슨 그 그림 그리기라든가 그거 하려고 학생들이 이렇게 여의도 공원에 많이 나와 있었던 거예요. 이러고 걸어가고 있는데 갑자기 학생 하나가 탁 보더니 눈이 땡그레져 가지고 국회의원이세요? 그러더라고요. 왜냐면 여의도가 그 국회의사당 바로 앞이잖아요. 거기에 배지가 있는데 금 배지잖아요. 국회의원이세요? 그러더라고요. 그래서 아니다. 아니다. 그러니까 여러분, 그런 것들, 뭔가 하나 있을 때 알아주고 인정해주고 뭔가 그것이 사람들 앞에 대우를 받는 그런 모습이 나가다 보면, 그러니까 세상에서 여러분 우리가 그냥 이 기준대로 나가다 보면 자꾸 육신에 자랑하는 것들, 그런 것들을 추구하게 되는 것입니다. 근데 문제는 그런 걸 누리는 게 잘못된 것이 아니라 그런 것들이 목적이 되어서 우리 삶의 궁극적인 목적이 그런 육신의 정욕, 안목의 정욕, 이생의 자랑의 것들이 우리의 궁극적인 목적이 되어서 나가다 보면 결국 우리 인생은 어떤 인생이 되어지는 것입니까? 이 세상에 끝나고 난 다음에 아무것도 아닌 것을 추구하고 나가게 되어지는, 하나님이 보실 때는 아무것도 아닌데 그런 것들 잠깐의 우쭐하는 것들이 인생의 목적이 되어서 그 우리 인생의 목적을 다 살고 나중에 마지막에 남는 게 뭐냐? 봤을 때 하나님이 보실 때는 아무것도 아닌 것들을 위해서 살아가는 인생, 썩어진 것을 거두는 인생밖에 되어지는 것이 아니야. 그러면 세상에 추구하는 자랑만 그러면은 잘못된 것이냐? 오늘 성경에 보면은요, 사도 바울이 잘못된 것이다 얘기할 때, 여러분 우리가 그 신앙적으로 볼 때 절대로 그들이 잘못된 것을 추구한 것이 아니었어요. 오늘날로 우리가 보자면, 교회로 보자면 세례받는 것, 그런 것들이에요. 할례받는 것, 바로 그런 것들인데 그걸 갖다가 요구하는데 그것들이 궁극적으로 무엇이냐? 육체의 자랑을 위하는 것이다. 여러분, 꼭 우리가 세상적으로 물질을 추구하지 않고 지위를 추구하지 않고 권세를 추구하지 않고, 그럼 우린 그걸 다 놨으니까 우리는 하나님 앞에서 그럼 다 영적으로 심는 것이냐? 하나님이 보시기에는요, 외적인 것만으로 가지고 판단하는 분이 아니라는 거예요. 신앙적인 모습인데도 불구하고 육신을 위해서 자랑하기 위해서 행하는 일들도 있을 수 있다는 겁니다. 예를 들어서요, 여러분 우리가 한국은 뭐 그런 것들이 많지 않은데 남미에 보면 우리 기독교, 우리 개신교에서도요, 교회에서 어떤 일들을 요구하는 게 아니라 굉장히 율법적으로 치우치는 것을 강요하는 교회들이 의외로 많습니다. 현재인 교회 가보면은요, 우리 여자 성도들한테 바지 입으면 안 된다는 데도 있어요. 그런 걸 강요하는 데도 있어요. 여자들은 치마만 입어야 된다. 치마도 짧은 치마 입으면 안 된다. 그리고 귀걸이도 해서는 안 된다. 장신구를 해서도 안 된다. 액세서리를 해서도 안 된다. 뭐 화장을 너무 진하게 해서도 안 된다. 머리를 너무 짧게 해도 안 된다. 심지어는 어떤 교회 가면은요, 자매들이 전부 다 머리가 그냥 길어요. 그리고 긴 치마에다가 또 심지어는 머리에 머리에 뭘 쓰기도 합니다. 천주교처럼. 그 뭐냐면 그 사도 바울이 교회에서 뭐 여인들이 뭐 머리에 쓰지 않는 것은 뭐 그런 얘기가 나오니까 말 그대로를 율법 그대로 적용을 해가지고 그걸 강요합니다. 근데 문제는 뭐냐면 그 목적이 뭐냐는 거예요. 그런 걸 해가지고 하나님 앞에 우리의 삶을 더 말씀대로 살기 위한 그런 목적, 하나님을 더 열심히 말씀 앞에서 주님께 더욱더 가까이 나가기 위한 목적, 그런 것들로만 강요하고 요구한다면 그래도 좀 문제가 없겠는데, 그런 교회들의 특징 중에 하나가 뭐냐면요, 그렇게 안 하는 다른 교회들을 판단합니다. 잘못됐다고 아주 강력하게 비난합니다. 그리고 궁극적으로 뭘 드러내는 거예요? 당신들은 하나님의 말씀 못하지만 우리는 당신들보다 더 나은 존재들이야 라고 말하면서 궁극적으로는 어떤 자랑을 합니까? 자기 자신들의 그 어떤 행위를 자랑하는 자리에까지 나간다는 것입니다. 오늘 이 사도 바울이 얘기하는 건 뭐냐면, 그런 할례를 행해야 된다, 뭘 해야 된다, 궁극적으로 그 모든 것을 통하여서 하나님 앞에 하나님을 드러내게 하기 위함보다는 그런 율법을 강요함으로 말미암아 자기 자신들은 다른 사람들보다 더 위에 있다, 우리는 더 의로운 사람이야라는 것을 나타내기 위한 육체의 자랑을 위해서 그와 같은 일들을 강요한다. 그것이 잘못된 것이다 라고 얘기를 하고 있는 것이다 라는 것입니다.
오늘 그렇기 때문에 우리 믿는 하나님의 백성들은요, 어떤 모양을 하든지 간에 우리가 육체를 위해서 심거나 우리의 육체를 자랑하기 위해서 심는 일들을 철저하게 우리는 조심해야 된다라는 것입니다. 무엇을 하든지 성경 사도 바울은 한마디로 이것을 이렇게 말했습니다. 먹든지 마시든지 무엇을 하든지 그리스도의 영광을 위하여서 하라. 영광을 위하여서. 이것이 우리가 육체를 위해서 심는 것이 아닌 것이다라는 것입니다. 그러면 우리가 그럼 무엇을 위해서 심는 것이 영을 위해서 심는 것입니까? 사도 바울은요, 복잡하게 여러 가지 얘기를 안 해요. 한 가지만 얘기를 합니다. 십자가를 자랑하고 십자가를 심어야 한다. 갈라디아서 오늘 6장 14절 사도 바울이 이렇게 말합니다. 그러나 내게는 우리 주 예수 그리스도의 십자가 외에 결코 자랑할 것이 없으니 그리스도로 말미암아 세상이 나를 대하여 십자가에 못 박히고 내가 또한 세상을 대하여 그러하니라. 여러분, 사도 바울의 신앙은요, 우리 믿는 하나님의 백성들의 신앙은요, 아주 복잡하지 않습니다. 간단합니다. 그리고 오직 한 가지입니다. 예수 그리스도와 그의 죽으심입니다. 다시 말하면 십자가를 자랑하고 십자가를 위하여서 심는 삶, 그것이 바로 영을 위하여서 심는 것이라는 것입니다. 여러분, 그 많은 경우에 우리 교회가 가장 중요하고 교회의 핵심은 무엇이냐? 어떤 분들은 사실 우리 이민사회에서는 그런 일들도 많았어요. 왜 교회를 보냅니까? 예수를 믿지 않아요. 근데도 불구하고 자녀들이 교회 나가는 것을 반대하지 않습니다. 이유는 뭐냐? 교회 가면 좋은 거 가르치니까, 좋은 말씀 주니까. 그러니까 어떻게 보면 우리 교양이라든가 도덕이라든가 선한 일이라든가 이런 좋은 가르침이 있으니까 교회 나가는 거 그래도 굳이 반대하지 않아. 근데 여러분, 교회는요, 좋은 가르침을 가르치는 것이 목적이 아닙니다. 또 어떤 사람들은 교회 가는데 교회 가면 능력을 갖다가 아주 추구하고 그것이 교회의 핵심. 교회는 능력이 있어야죠. 병도 고침받고 인생도 실패한 인생들이 힘을 얻어서 셈을 얻고 하늘의 복도 얻고 그래가지고 이 땅 가운데 하나님의 능력 가운데 거해야죠. 능력 있는 곳, 그것이 바로 교회가 되어야 하는 것이죠. 근데 여러분, 사도 바울은 그렇지 않습니다. 그럼 사도 바울이 능력이 없는 사람이었습니까? 외적인 능력이 없는 적이었습니까? 성경의 사도행전 19장 11절 12절 보니까요, 여러분, 사도 바울은 그냥 복음만 전하는 어떤 그 설교자만이 아니었어요. 사도행전 19장 11절 12절에 사도 바울의 행적을 보면 이렇게 말합니다. 하나님이 바울의 손으로 놀라운 능력을 행하게 하시니 심지어 사람들이 바울의 몸에서 손수건이나 앞치마를 가져다가 병든 사람에게 얹으면 그 병이 떠나고 악기도 나가더라. 여러분, 만약에 오늘로 한번 보세요. 그냥 오늘날에는 부흥 집회 때 목회자들이 능력 행하는 분들이 많죠. 막 앞에서 손도 얹고 기도하고 막 바람도 불고 그 막 사람이 쓰러지기도 합니다. 사도 바울은 어느 정도였느냐? 그 몸에 걸친 것만 가지고 집에 가서 병든 사람한테 그 걸친 것만 얹어 놓아도 병이 나았어요. 여러분, 그 정도의 능력을 행했던 사람이 사도 바울입니다. 바울이 기도하고 손을 얹고 기도하면 귀신이 쫓겨나가고 병든 자가 일어나고 심지어는 죽은 자도 살아나고 이런 놀라운 기적과 능력을 행했던 사람이 바울입니다. 근데 바울이 만약에 능력이 우리 기독교의 핵심이라면 여러분, 나는 능력만을 자랑합니다. 우리는 능력 받는 자들이 되어야 합니다. 라고 외쳤어야 될 텐데 사도 바울은 한마디로 얘기합니다. 나는 다른 거 다 필요 없습니다. 선한 가르침 아니면 그 어떤 기적을 행하는 능력 이런 것들이 핵심이 아니라 사도 바울은 말합니다. 나는 오직 예수 그리스도와 그의 십자가에 박힌 것 외에는 알지 아니하기로 작정하였노라. 이 말은 무슨 말이냐면 다른 거 다 없어도 좋습니다. 하지만 오직 우리 믿는 성도들은 이거 하나만은 우리가 기억해야 합니다. 이거 하나만을 추구해야 합니다. 바로 그것은 예수께서 나를 위하여 죽으셨습니다. 예수님의 십자가입니다. 여러분, 예수님의 행적도 한번 가만 보세요. 예수님이 이 땅 가운데 오셔서 가르치신 가르치심, 그리고 모든 행했던 모든 것의 중심이 무엇이었는가?
여러분, 제자들에게 예수님이 나중에 물어보았죠. 사람들이 나를 누구라느냐? 우리가 지난주에 배웠었죠. 주는 그리스도시요 살아계신 하나님의 아들입니다 라는 신앙 고백이 있었습니다. 이 신앙 고백이 있고 난 바로 그 중요한 순간, 이제 너희가 내가 누군지 바로 알았구나. 그럼 이제 내가 너희에게 얘기할게. 그리고서 예수께서 하신 말씀이 무엇이냐? 바로 예수님은 그 뒤에 자기가 얼마 안 있다 십자가에 고난당할 것을 그때 비로소 제자들에게 말씀해 주셨습니다. 가장 중요한 순간 속에 이 제자들이 이제 어느 정도 준비가 되었다고 여겨졌던 바로 그 중요한 시간 속에 예수님이 말씀하신 것은 자신의 죽으심이었습니다. 변화산상에서도 한번 볼까요? 여러분, 이 변화산상에서 베드로, 야고보, 요한 세 명이 함께하는 가운데 예수님이 그렇게 더 희게 될 수 없을 정도로 확 변하셨어요. 근데 그때 그 좌우에 있어 누가 나타났어요? 여러분, 유대인들 가운데 가장 위대한 두 인물, 모세와 엘리야입니다. 상징적인 인물들이죠. 모세는 무엇을 대표해요? 율법을 대표하죠. 그리고 엘리야는 선지자를 대표합니다. 여러분, 구약 전체가 뭐예요? 율법과 선지자예요. 그러니까 구약 전체를 대표하는 것인데 바로 그 구약 전체의 핵심 메시지가 뭐라고 얘기를 했는가? 그때 구약을 대표하는 모세와 엘리야와 예수님이 함께 모임을 가졌습니다. 그럼 그 모임이 얼마나 중요한 모임이겠습니까? 근데 그때 이 세 인물이 함께 의논했던 이야기가 무엇이었는가? 성경에 보니까 이렇게 말합니다. 누가복음 9장 30절 31절 문득 두 사람이 예수와 함께 말하니 이는 모세와 엘리야라. 영광 중에 나타나서 장차 예수께서 예루살렘에서 별세하실 것을 말할세. 여러분, 온 구약을 대표하는 모세와 엘리야가 그 신약의 예수님과 함께한 그 놀라운 모임 속에서 그들이 주고받은 내용은 무엇이었는가? 예수님의 십자가의 죽으심에 대해서. 여러분, 왜 이렇게 십자가가 중요합니까? 우리 인생들은 알아야 돼요. 우리 인생들이 하나님 앞에서 사망과 저주의 그런 심판을 받게 된 궁극적인 원인은 죄 때문이었습니다. 근데 그 죄의 문제를 해결할 수 있는 유일한 길이 무엇이었는가? 바로 예수께서 우리 인생을 위해서 십자가에 못 박혀 죽으신 것이었습니다. 오늘 저와 여러분들은 다른 거 믿는 게 아니에요. 바로 나의 죄를 위하여서 십자가에 죽으신 그 예수님의 십자가를 믿는 것이고, 오늘 저와 여러분들은 어디를 향하여 나가는 것입니까? 나를 위하여서 십자가에 못 박혀 죽으시고 부활하신 그 주 예수를 믿는 믿음으로 살아가는 자들인 것입니다. 그 예수님의 십자가를 저와 여러분들이 정말 자랑하고, 예수님 때문에 내가 하나님의 자녀가 되었고 나는 영생의 자녀가 되었습니다, 이것을 믿는 믿음으로 살아나갈 때 오늘 사도 바울이 말하는 두 가지 일이 벌어집니다. 첫 번째는 세상이 나에 대하여 십자가에 못 박히고 나도 세상을 대하여 십자가에 못 박히는 그런 놀라운 역사가 나타납니다. 그 무슨 말이냐? 더 이상 이생의 자랑, 육신의 정욕, 안목의 정욕, 이생의 자랑의 것들이 우리 십자가를 믿고 십자가만을 자랑하며 나가는 자들에게는 더 이상 어떤 영향력을 행사하지 못하게 된다는 것입니다. 그 저와 여러분들에게는 어떤 일이 벌어지느냐? 이전에는 그와 같은 것들이 실제로 영향을 끼쳤어요. 세상에서 막 정말 여러분 막 모두가 인정해주고, 모두가 눈이 번쩍 뜰 만큼 알아봐주고 박수 쳐주고, 그런 것들이 나의 자랑이 되었었어요. 그리고 그런 것들을 삶을 위하여서 나의 삶의 에너지가 그런 것들을 얻기 위해서 나가는 삶이었어요. 근데 어느 순간 예수님의 십자가를 보고 하나님을 보고 영생의 삶을 바라보니 이 땅에서의 그와 같은 것들이 더 이상 우리에게 자랑거리가 되지 못한다는 것입니다. 그게 뭐예요? 세상이 나에 대해서 십자가에 못 박히고 내가 세상에 대해서 십자가에 못 박히는 거예요. 그리고 우리의 자랑은 뭐가 되는 것입니까? 영원한 나라를 자랑하는 게 되는 거예요. 영원한 나라를. 바로 그렇게 되질 때 우리는 어떤 인생을 살아갈 수 있습니까? 여러분, 이 세상에 묶인 자들이 되어지는 거 아니에요. 오늘날도 세상에 보세요.
얼마나 많은 사람들이 묶임으로 말미암아 고통당하고 있습니까? 중독되어져 나가고 있죠. 거기에서 헤어져 나가지 못하고 있죠. 더 많은 것을 구함에도 불구하고 채워지지 않는 것들을 향해서 얼마나 죄악의 수렁통이로 빠져들고 있습니까? 근데 우리 믿는 하나님의 백성들에게는요, 더 이상 그와 같은 썩어진 것들을 추구하며 나가는 삶에서 우리가 자유로운 인생들이 되어줄 수 있다는 것입니다. 그리고 생명의 자리로 나가는 바로 그와 같은 하나님 진리 안에서 진정한 자유 속에 영원한 것들을 추구하며 나가는 생명의 것들을 심으며 나가는 진정한 가치 있는 인생을 살아갈 수 있는 우리들이 될 수 있다라고 하는 사실인 것입니다. 바라기는 오늘 저와 여러분들에게 바로 이와 같은 십자가의 은혜가 넘쳐나게 되시기를 주의 이름으로 축원합니다. 사도 바울은 다 가졌었어요. 그럼에도 불구하고 바울은 결국 얘기합니다. 나는 오직 십자가만을 자랑한다. 오늘 저와 여러분들도요, 이 한 해를 십자가를 자랑하며 마칠 뿐만 아니라 새로운 한 해 동안에도 정말 우리의 영의 눈이 띄어서 예수님의 십자가의 은혜를 받아들이고 그 예수님의 십자가만을 자랑하며 나가 결국 주님 앞에 섰을 때 영생의 생명의 것들로 우리가 거두게 되어지는 생명의 자녀들 우리 모두 되어지시기를 주님의 이름으로 축원드립니다. 기도하겠습니다. 사랑과 은혜가 많으신 좋으신 하나님, 오늘 우리 주님 앞에 나왔습니다. 우리가 인생 가운데서 자랑할 많은 것들이 있지만 오늘 사도 바울의 그 참 진리의 말씀을 받아서 오직 예수님의 십자가만을 알고 예수의 십자가만을 자랑하며 나가는 주님의 거룩한 생명의 자녀들 모두가 되게 하여 주시옵소서. 모든 것을 감사드리며 나의 죽으심과 부활로 말미암아 우리 인생들에게 영생을 주신 주 예수님의 십자가 은혜를 감사드리며 예수님의 이름으로 기도합니다. 아멘.